나는 평생을 바닷가 어시장에서 생선을 팔며 살아왔다. 새벽 어스름이 채 걷히기도 전에 집을 나서면 별빛이 시장 천막 위에 흩어져 있었다. 시장 바닥은 늘 축축했고 생선 비늘은 조명 아래에서 은빛으로 반짝반짝 빛났다. 그 위를 걸을 때마다 발끝으로 전해지는 차가운 기운이 뼛속까지 스며들었지만 나는 절대 멈추지 않았다. 한 걸음, 또 한 걸음. 그 발자국마다 내 삶의 무게가 실려 있었다. 몸에는 늘 생선 비린내가 배어 있었다. 아무리 옷을 빨고 목욕해도 그 냄새는 내 그림자처럼 따라다녔다. 사람들 사이를 스쳐 지나가면 은근한 시선이 느껴졌다. 그러나 나는 개의치 않았다. 아니, 개의치 않을 수밖에 없었다. 참는 법을 배우지 않으면 하루도 버틸 수 없었기 때문이다. 내가 참은 건 오로지 내 아이의 미래를 위함이었다. 나는 마음속으로 수도 없이 다짐했다. 우리 아들은 꼭 성공시켜야지. 냄새 나는 이 인생을 절대 이어받게 해서는 안 돼. 그 다짐이 내 발을 매일같이 비린내 나는 새벽 시장으로 이끌었다. 바람이 매섭게 불어와도 장화 속 발끝이 얼어도 나는 멈추지 않았다. 내 희생이 아들의 길을 닦는 디딤돌이 되리라는 믿음 하나로 견뎌냈다. 겨울이 오면 내 손은 얼음덩이처럼 굳어 칼을 제대로 쥘 수 없었다. 손끝이 터져 피가 배어 나왔고 차가운 소금물이 상처로 스며들었다. 여름이 오면 더 고통스러웠다. 시장 가득 퍼지는 악취가 코와 목구멍을 파고들어 구역질이 올라왔지만 나는 이를 악물고 버텼다. 손이 갈라져 장갑 너머로 피가 배어 나오면 반창고를 붙이고 다시 칼을 들었다. 손마디가 퉁퉁 붓고 굳은 살이 박여도 나는 설 추석 명절을 제외하고는 하루도 가게를 쉰 적이 없었다. 하루라도 멈추면 아들의 꿈이 무너질까 두려웠기 때문이었다. 그렇게 나는 하루하루를 버텼다. 세월은 내 얼굴에 깊은 주름을 새겼지만 아들의 얼굴은 점점 더 빛나기 시작했다. 3년째 변호사 공부를 하던 아들은 결국 변호사가 되었다. 내 두 손이 갈라져 만든 길끝에서 아들이 반듯한 양복을 입고 당당히 서 있는 모습을 바라봤을 때 나는 세상이 나에게 준 가장 큰 보상을 받은 듯 했다. 그날만큼은 내 삶이 결코 헛되지 않았다고 믿었다. 비린내로 얼룩진 세월도 굽은 등도 흉터투성이 손도 모두 값진 희생으로 보였다. 아들의 성공 앞에서 나는 잠시나마 세상 그 누구보다 행복하고 자랑스러운 어머니가 되었다. 하지만 나는 알지 못했다. 그토록 바라던 아들의 성공이 내 가슴을 가장 깊이 찌르는 날카로운 비수가 되어 돌아올 줄은 상상조차 하지 못했다. 나는 20살 꽃다운 나이에 시집을 왔다. 작은 방 하나와 부엌 하나 딸린 허름한 살림집이었지만 보석 같은 아이가 태어나 하루하루가 꿈결 같은 나날이었다. 그때만 해도 세상은 눈부시게 밝아 보였다. 하지만 그 행복은 오래 가지 못했다. 어느 겨울날 남편은 교통사고로 하루아침에 내 곁을 떠나버렸다. 인생에서 제일 행복한 순간에 내 가정은 그렇게 허망하게 무너져 내렸다. 눈물로 지새운 날들이 이어졌지만 배고파서 울고 있는 아이를 보며 이대로 무너질 순 없었다. 그날 이후 나는 홀로 아이를 키워야 했다. 젊은 나이에 과부가 된 여자가 할 수 있는 일이 얼마나 있었을까. 친정 식구들까지 외면했고 세상은 냉정하게 우리 모자를 내쳤다. 나는 아들을 키우기 위해서라도 돈을 벌어야 했다. 하지만
어린아이가 있다는 말에 일자리를 주는 곳은 어디에도 없었다. 결국 내가 선택한 건 남들이 천시하고 꺼리던 생선 장사였다. 남편 사망합의금으로 받은 돈으로 어시장에 조그만 점포를 얻었다. 나는 새벽마다 고무장화를 신고 시장으로 나갔다. 아직 해가 뜨기 전 축축한 시장 바닥에는 물비늘이 반짝였고 차가운 바람이 살을 파고들었다. 겨울이면 손이 얼어붙어 칼을 쥘 수조차 없었고 손가락은 갈라져 피가 배어 나왔다. 그 피 위로 다시 바닷물이 스며들어 상처는 더 깊어졌다. 여름이면 고통은 또 다른 얼굴로 찾아왔다. 시장 가득 퍼지는 생선 비린내의 구역질이 올라왔고 장화 속 내 두 발은 무좀과 습진으로 고통스러워했다. 몸에는 생선 냄새가 배어 지나가는 사람들이 뒤돌아봤지만 그래도 나는 멈출 수 없었다. 주인집 할머니가 돌봐주고 있는 보석보다 더 소중한 내 아이가 있었기 때문이었다. 아이를 위해서라면 어떤 고생도 견딜 수 있었다. 하루 벌어 하루를 이어가던 시절, 아이는 가난도 모르고 해맑게 웃었다. 엄마, 나중에 크면 내가 돈 많이 벌어서 호강시켜 줄게. 그 작은 목소리가 있었기에 나는 다시 다음 날 새벽 시장을 향할 힘을 얻었다. 나는 악착같이 돈을 벌어 아들의 학비를 대주었다. 새벽에 장사를 시작하면 밤늦게까지 가게 불빛이 꺼지지 않았다. 하루 종일 칼을 쥐고 생선을 다듬다 보니 손에는 두꺼운 굳은 살이 박였고 다리며 허리, 여기저기가 안 아픈 곳이 없었다. 그래도 나는 멈출 수 없었다. 하루라도 장사를 쉬면 등록금이 모자라 아이가 학교에 가지 못할까 두려웠다. 그 두려움은 계속해서 나를 시장으로 내몰았다. 그렇게 십수년을 모은 돈으로 아이를 공부시켰고 아들은 서울 법대에 당당하게 합격했다. 그 순간만큼은 수십 년의 모든 고생을 한순간에 보상받는 듯 했다. 내가 살아온 길이 틀리지 않았다고, 내 희생이 헛되지 않았다고 스스로를 위로할 수 있었다. 시장 사람들은 그동안 고생한 거 보상을 받은 거라고 내 손을 잡고 등을 토닥여 주었다. 생선 내 아들 정말 대단하다. 다 엄마 덕이지. 그 말은 내 어깨를 조금은 펴주었다. 나의 굽은 등, 온몸에 밴 비린내, 아들을 향한 끝없는 인내가 헛되지 않았음을 남들이 인정해 준 것 같아 가슴이 벅차올랐다. 사람들 속삭임 속에서 나는 잠시나마 자랑스러운 어머니가 되었다. 아들이 변호사가 되던 날, 나는 결국 사람들 앞에서 눈물을 흘렸다. 시장 한복판에서 수십 년 동안 생선을 토막내던 내 손이 이제는 아들 덕에 자랑스러운 손이 된 것 같았다. 칼날 위에서 흘러내리던 생선 비늘이 내 고생의 흔적이었다면 그 흔적들이 아들의 미래를 열어준 것이다. 그날만큼은 내 손에 밴 비린내조차 향기롭게 느껴졌다. 사람들의 부러운 눈길 속에서 나는 내 삶의 고통과 그동안의 인내가 조금은 치유되는 듯했다. 엄마, 이제 돈 많이 벌어서 엄마 고생 안 시킬게. 아들의 그 한마디는 누구도 꺼뜨릴 수 없는 내 마음 속에 따뜻한 등불이 되어 주었다. 그 목소리가 내 삶을 지탱하는 힘이었고, 내가 다시 새벽 시장을 향해 걸어갈 수 있게 해 주었다. 시간이 지나서 결혼을 앞둔 아들이 조심스럽게 말을 꺼냈다. 그러나 그 목소리는 예전처럼 따뜻하거나 고마워하는 느낌은 찾을 수 없었다. 뭔가 차갑고 단호하게 들려왔다. 엄마, 상견례 때는 그냥 오지 마. 나는 순간 귀를 의심했다. 장난인가 싶었지만
아들의 얼굴은 심각한 표정으로 나를 응시하고 있었다. 가슴이 철렁 내려앉고 숨이 막혀왔다. 나는 떨리는 목소리로 다시 물었다. 무슨 소리야? 그러자 아들은 눈길을 피하며 차갑게 말했다. 엄마 몸에서는 항상 비린내가 나잖아. 사람들에게 냄새나는 엄마를 보여드리는 게 너무 창피해. 아들의 그 한마디는 칼보다 더 날카롭게 내 심장을 난도질했다. 나는 그 말을 듣는 순간 숨이 멎는 것 같았다. 평생 지켜온 이름, 엄마라는 내 자리가 부정당하는 순간이었다. 내가 피와 땀으로 지켜낸 내 생명과도 같았던 아들이 내 등에 칼을 꽂는 듯한 극심한 고통을 느꼈다. 수없이 찢겨나간 손바닥과 아들을 위한 그동안의 모든 노고의 대가는 비린내 나는 부끄러운 엄마로 바뀌어 있었다. 나는 다리에 힘이 풀려 그 자리에 풀썩 주저앉았다. 눈앞이 아득하게 흐려졌다. 며느리 될 사람은 바로 옆에 있었지만 단 한마디도 하지 않았다. 오히려 그 얼굴에 스쳐간 건 짧고 차가운 경멸의 눈빛이었다. 짧은 순간이었지만 그 아이의 눈빛은 내 심장을 또 한 번 찔러댔다. 아들이 던진 말보다도 더 깊은 상처가 되었다. 나는 그 순간 깨달았다. 내 손에 밴 비린내보다 더 지독한 것은 따로 있었다. 바로 자식에게 버림받는 그 서글픈 엄마의 냄새였다. 세상 그 어떤 냄새보다도 지독하고 잔인하며 씻어낼 수도 없는 평생 가는 냄새였다. 결국 나는 상견례 날 가지 않았다. 아니, 가지 못했다. 나를 부끄러워하는 아들의 눈빛과 며느리 될 아이의 경멸 섞인 얼굴이 계속 떠올랐다. 하지만 늘 그래왔듯 나는 오늘도 내 일터로 발걸음을 옮겼다. 그날따라 시장 바닥은 유난히 차갑고 질척거렸다. 비린내는 더 짙었고 사람들의 발소리는 나를 조롱하는 것 같았다. 나는 생선을 손질하기 시작했다. 칼끝에서 튕겨나가는 은빛 비늘이 반짝이며 바닥에 흩어졌다. 그 조각들이 내 눈물처럼 보였다. 내 목숨보다 소중한 내 자식이 나를 거부했다. 하지만 나는 칼을 멈추지 않았다. 오히려 손에 더 힘을 주었다. 칼질을 하면 할수록 가슴은 점점 더 쓰라려졌지만 그 속에서 오기가 생기기 시작했다. 손마디가 갈라지고 굳은 살로 뒤덮였어도 갈라지고 거친 내 두 손이 없었다면 아들이 지금의 자리에 설 수 없었음을 아들도 알고 나도 알고 있었다. 물론 아들이 나보다 더 잘 알고 있을 것이다. 나는 그날 밤 집으로 돌아와 거울 앞에 섰다. 어둠 속에서 마주한 거울 속에 나는 늙고 지쳐 있었다. 등은 굽었고 얼굴엔 주름이 깊이 패여 있었다. 하지만 그 눈빛만큼은 아직 꺼지지 않았다. 하늘이 무너지는 듯 했지만 내 안에는 여전히 꺼지지 않는 불씨가 있었다. 손은 갈라지고 흉터가 가득했지만 내가 살아온 삶은 결코 부끄럽지 않았다. 나는 거울을 똑바로 바라보며 중얼거렸다. 이 두 손으로 너를 키워냈는데 내가 왜 이런 대우를 받고 있지? 그 순간 내 마음 깊은 곳에서 끌어올라오는 건 단순한 분노가 아니었다. 평생 아들만을 생각하고 희생하며 살았던 나는 그날 처음으로 분명히 깨달았다. 내가 지켜야 할 것은 체면이나 남들의 눈이 아니라 바로 내 자존감이라는 것을. 며칠 후
아들은 아무 일도 없었던 듯 전화를 걸어왔다. 결혼식 준비가 바쁘다며 이것저것 경제적인 도움을 달라고 했다. 아무렇지도 않게 당당히 요구하는 그 태도에 나는 한동안 말이 나오지 않았다. 소화기 너머로 들려오는 아들의 목소리는 익숙했지만 그 말 한마디 한마디가 예전에 다정하고 살가운 내 자식이 아니었다. 나는 잠시 침묵하다가 마음속 깊은 곳에서 차오르는 울분을 꾹꾹 눌러 담아 단호하게 말했다. 내가 가진 건 내가 부끄러워하는 이 두 손뿐이다. 너는 이 두 개의 손 덕에 변호사가 됐다. 이 두 손이 비린내 나서 창피하다고 결혼식장에도 오지 말라고 하니 가지 않겠다. 오늘부로 너는 내 아들이 아니다. 아들은 순간 말문이 막힌 듯 말을 더듬거렸다. 소화기 너머에서는 불안하고 거친 숨소리가 전해져 왔다. 그 옆에서 예비 며느리의 신경질적인 날카로운 목소리가 들려왔다. 하지만 나는 흔들리지 않았다. 내 정신과 목소리는 오히려 더욱 또렷해졌다. 내가 부끄러워하는 내 두 손이 내가 자랑스러워하는 변호사를 만들었다. 그걸 외면하는 너는 이 시간 이후로 내 아들이 아니다. 어미로서 내 몫은 다했다. 나는 결심을 굳혔다. 더 이상 내 희생을 당연시하고 나를 무시한다면 가만두지 않으리라. 다음 날 아들이 일하는 변호사 사무실을 찾아갔다. 문을 열고 들어서자 아들은 의자에서 벌떡 일어나 놀란 눈으로 나를 바라봤다. 순간 그의 얼굴에 비친 건 놀라움과 두려움이 뒤섞인 표정이었다. 그러나 나는 한치의 망설임도 없었다. 나는 아들의 눈을 똑바로 바라보며 천천히 그러나 단호하게 말했다. 이제부터 내 돈은 내 이름으로만 쓸 거다. 내가 혼자 큰 게 아니라 내가 이 손으로 생선 팔아서 너를 키운 거다. 비린내 나는 이 손이 없었다면 내 이름 앞에 변호사라는 세 글자도 붙을 수 없었다. 말을 마친 뒤 나는 준비해온 서류 봉투를 꺼내 아들의 책상 위에 올려놓았다. 은행 통장, 집문서, 그리고 그동안 함께 얽혀있던 모든 재산의 증서들이 들어있었다. 아들의 이름과 함께 적혀있던 모든 증서는 내 이름으로 다시 정리가 되었다. 나는 서류를 가만히 펼쳐보았다. 내 이름이 선명하게 찍혀있는 글자를 보는 순간 내 삶이 다시 제자리를 찾는 듯 했다. 한동안 상처받고 움츠러들었던 가슴이 비로소 시원하게 뻥 뚫렸다. 이제는 빼앗길 것도 숨길 것도 없었다. 그날 이후 나는 더 이상 아들을 1순위로 두지 않았다. 아들의 결혼식 날 나는 끝내 가지 않았다. 아들의 사과도 내 마음을 움직이지 못했다. 예식장에 비어있는 내 자리 대신 나는 내 삶이 스며있는 곳을 택했다. 시장에서 평생 함께 땀 흘리고 웃고 울던 친구들을 불러 푸짐한 밥상을 차렸다. 그 자리는 가족과 같은 따뜻한 온기가 가득했다. 반짝이는 샹들리에와 값비싼 요리가 없어도 우리는 서로의 주름진 얼굴을 바라보며 눈빛으로 마음을 나눴다. 반평생을 같이 하고 비가 오나 눈이 오나 내 곁을 지켜준 소중한 이웃들이다. 그때 갑자기 문이 열리며 아들이 들어왔다. 그 아이는 웅장한 예식장을 벗어나 혐오하던 생선 비린내 나는 내 작은 가게 바닥에 무릎을 꿇었다. 하얀 장갑을 낀 손이 떨리고 있었고 어깨는 굳게 버티지 못한 채 미세하게 흔들리고 있었다.
떨리는 목소리로 머리를 조아리며 나에게 말했다. 엄마, 죄송해요. 내가 잘못했어요. 나는 말없이 그 모습을 가만히 바라보았다. 어린아이처럼 울먹이는 아들의 얼굴이 눈에 들어왔다. 나는 흔들림 없이 담담히 입을 열었다. 잘못은 누구나 한다. 하지만 내가 잊지 말아야 할 건 이 비린내 나는 손이 널 밥 먹이고 공부시켰다는 사실이다. 이 손이 없었다면 변호사라는 내 자리도 없었을 것이다. 가게 안 공기가 무겁게 가라앉았고 시장 이웃들은 눈치를 보며 하나둘씩 빠져나갔다. 오늘 나는 내 자존심을 굳건히 지켜냈다. 나는 지금도 새벽이면 어김없이 시장으로 향한다. 비린 손으로 벌어 마련한 우리 집 대문에는 여전히 내 이름 세 글자가 선명히 새겨져 있다. 내가 목숨을 다하는 날까지 내 이름 세 글자가 새겨져 있을 것이다.